สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ วันนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของเลขล็อกจิกค่ะ สาวน้อยหน้ามน คนขยัน คนน่ารักเนาะ ลาวพัฒนาของเพิ่นที่ผ่านมาค่ะ วันที่ 19 บน 3 ตัว 603 ล่าง 46 ค่ะ ของเพิ่นเข้าไป 6 ค่ะ วิ่งรูด เป็นจังใดแน่ เอฟซีสายวิ่งสายรูดของเลขล็อกจิก เพิ่นให้ตัวเดียวเนาะค่ะ เพิ่นเด่น เพิ่นเน้น เพิ่นเจาะมาแค่ตัวเดียว 6 บน 6 ล่างเนาะค่ะ ของเลขล็อกจิก ไผได้ก็ดีใจนำค่ะ ไผวิ่งรูดกับเลขล็อกจิก วันที่ 17 เพิ่นเข้าไป 3 ตัวโต๊ดเด้อค่ะ 3 ตัวโต๊ด 3 ตัวโต๊ด เลขล็อกจิก ให้เบิ่ง 2 งวดค่ะ ประวัติ กราบขอบบุญขอบคุณเลขล็อกจิกค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง สาวน้อยหน้ามนคนน่ารัก เฮามาตามต่อค่ะ วันที่ 22 วันที่ 22 เลขล็อกจิกค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้ 7 ตัวเดียว 7 ตัวเดียว 2 ตัว 4 หางค่ะ 78 70 79 77 3 ตัว 2 หางค่ะ 3 ตัว 2 หาง 978 770 วิ่งรูดค่ะ วิ่งรูดเด่นตัวเดียว วงกลมให้ตัวเดียวค่ะ 2 ตัว 2 หาง 78 กับ 70 3 ตัว 2 หางเน้น 978 770 ค่ะ เน้น 2 หางเด้อค่ะ ของเลขล็อกจิก 3 ตัวเนาะค่ะ ของเพิ่นหลุดยาก เข้าทุกงวดเนาะพี่น้อง เกือบทุกงวด วิ่งรูดกับตัวเดียวพร้อมนี้ จับตามองค่ะ แคปหน้าจอไปต่อกับเลขล็อกจิก วันที่ 22 เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกจิกเนาะ วันที่ 22 เนาะค่ะ เอาแคปหน้าจอ เราไปต่อเป็นของใครค่ะ ไปต่อเป็นของใคร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขมีเข้ามีหลุด รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เซียนหนุ่มค่ะ เห็นอยู่นี่ เซียนหนุ่ม 603 3 ตัวบน 46 ล่างค่ะ ของเพิ่นเข้าไป 6 ทั้งบนทั้งล่างเนาะค่ะ สายวิ่งสายรูดพี่น้อง สายวิ่งสายรูด 6 เข้าไป 2 ตัวมา 1 ตัวค่ะ ไผจะตามต่อกับเซียนหนุ่ม เตรียมแคปหน้าจอเด้อค่ะ ไปต่อกับเพิ่น ไปต่อกับเพิ่นวันที่ 22 เนาะ นี่เพิ่นเข้าไป วันที่ 17 ก็เข้าไปค่ะ เซียนหนุ่ม เซียนหนุ่ม ไผจะต่อกับเพิ่นมาค่ะ แคปหน้าจอไว้ วิ่งรูดค่ะ เซียนหนุ่มให้มา 8 กับ 9 2 ตัวค่ะ 2 ตัว 4 หาง 80 90 89 91 เบิ้ลค่ะ 88 99 3 ตัว 3 ตัว 2 หาง 089 889 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 8 กับ 9 2 ตัวเน้น 2 หาง 90 89 3 ตัวค่ะ เน้นหางเดียวค่ะ เซียนหนุ่ม 089 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไผจะไปต่อกับเพิ่นวันที่ 22 ก็แคปหน้าจอไว้ค่ะ เซียนหนุ่ม ลาวพัฒนาเนาะค่ะ มาไปต่อค่ะ เอาแคปหน้าจอแล้วไปต่อ เป็นของใคร เซียนซุ่มค่ะ ของเซียนซุ่ม ของเซียนซุ่ม 603 3 ตัวบน 46 ล่าง เพิ่นเข้าไปสายวิ่งสายรูดเนาะค่ะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่ง 6 6 ทั้งบนทั้งล่างเด้อค่ะ เอฟซีเซียนซุ่ม เอฟซีเซียนซุ่มเป็นจั่งใด ได้ก็ดีใจนำเนาะค่ะ วันที่ 17 เพิ่นก็เข้าอยู่ค่ะ 699 เนาะ เบิ้ลบน ที่ผ่านมาเนาะค่ะ ประวัติเพิ่นของเซียนซุ่มค่ะ เอฟซี เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ สองงวด สองงวด เอามาเบิ่งวันที่ 22 ที่จะถึงนี้ค่ะ บัดนี้ แนวทางใหม่ของเซียนซุ่มเนาะค่ะ แนวทางใหม่ของเซียนซุ่ม เซียนซุ่มให้มาค่ะ ลาวพัฒนาวิ่งรูด 6 กับ 7 6 กับ 7 ค่ะ วิ่งรูด สองตัวสี่หางค่ะ 67 69 68 60 เบิ้ล 66 77 ค่ะ สามตัวสามหาง 767 763 768 วิ่งรูดเด่นเท่ากันค่ะ เด่นท่อกันค่ะ 7 กับ 6 เนาะ วงกลมให้เซียนซุ่ม 67 กับ 63 ค่ะ เน้นสองตัวสองหาง สองตัวเพิ่นเน้นให้สองหางค่ะ วงกลมให้เซียนซุ่มค่ะ พี่น้องเอฟซี 763 สามตัว หางเดียวค่ะ หางเดียว สามตัวเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอไว้ค่ะ ว่าไปต่อกับเซียนซุ่ม ใครจะไปต่อแคปหน้าจอค่ะ เซียนซุ่ม สี่เซียนดังค่ะ คลิปนี้ เซียนเลขล็อกจิก แล้วก็เซียนหนุ่ม เซียนซุ่ม แล้วเซียนจิระค่ะ สี่เซียนดัง มาไปต่อค่ะ ไปต่อเซียนจิระ เซียนจิระก็หนึ่งตัวมาเนาะค่ะ สองตัวมาหนึ่งตัว เพิ่นก็ให้วิ่งรูดมาตัวเดียว เน้นๆ คือกันค่ะ 603 สามตัวบน 46 ล่าง 4 ค่ะ เพิ่นเข้าไป ของเซียนจิระ สายวิ่งสายรูดค่ะ ถ้ามีไผตามไผรูดเนาะพี่น้อง เพิ่นให้ตัวเดียวคือกันกับเลขล็อกจิก ล็อกจิกก็ให้มาตัวเดียวค่ะ เซียนจิระก็ตัวเดียว เน้นๆ เจาะๆ กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนจิระค่ะ ลาวพัฒนา วิ่งรูด 5 ค่ะ เพิ่นให้มา 5 ตัวเดียวเนาะ สองตัวสี่หางค่ะ 58 59 56 56 53 56 53 เบิ้ลค่ะ หางเดียว 55 สามตัวสองหางค่ะ 656 658 วิ่งรูดค่ะ 5 ตัวเดียววงกลมให้ เด่นเน้นตัวเดียว สองตัวสองหาง 58 กับ 56 ค่ะ 58 กับ 56 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนใหม่ที่เข้ามาเห็นยังบ่ทันกดติดตามเนาะค่ะ ถ้าเพิ่งเข้ามาเห็นคลิปนี้ ถ้าชอบคลิปนี้เนาะพี่น้อง ถ้าผ่านเข้ามาเห็นชอบแนวทางเดียวกันเนาะค่ะ แนวทางของลาวพัฒนาค่ะ คลิปนี้สี่เซียนดัง ยังบ่ทันกดติดตาม ฝากกดติดตามค่ะ กดติดตามไว้ แล้วก็กดไลค์ กดหัวใจเป็นกำลังใจให้เจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ แล้วก็อย่าลืมค่ะ กดกระดิ่งแจ้งเตือน จะได้บ่พลาดเนาะ จะได้เห็นเลยเนาะพี่น้อง จะบ่ได้ว่าบ่เห็นของเจ๊ตา เฮาก็กดไว้ คันบ่ลืมเนาะ กดไว้กระดิ่งแจ้งเตือน ลงปุ๊บได้เห็นปั๊บเนาะค่ะ ลงปุ๊บเห็นปั๊บ เห็นคลิปในช่องของเจ๊ตาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิป ลิปนี้กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ